목 감기 후 자주 기침이 남는다면 기관지부터 강화해야 합니다. 첫 번째, 아침에 미지근한 물 한 컵입니다. 밤새 마른 점막을 촉촉하게 만들어줍니다. 두 번째, 따뜻한 수증기 흡입이에요. 코와 목의 염증을 완화하고 숨쉬기 편해집니다. 세 번째는 실내 습도 유지입니다. 건조한 공기는 기관지를 자극해 기침을 더 심하게 만듭니다. 네 번째는 간단한 호흡 운동이에요. 깊게 들이마시고 천천히 내쉬는 것만으로도 폐활량이 좋아집니다. 작은 습관이 기관지를 지켜줍니다. 겨울마다 목이 약했다면 오늘부터 시작해보세요. 구독해두면 내일이 더 건강해집니다. 오늘도 행복하세요.